নমস্কার গিরিগিথানি, এরে যে কপিরাইট ইনফরমেশন যেহান, ওহানর কা বুলিয়া মি ভিডিও পয়লাদে প্রায় 3 মিনিট 10 সেকেন্ডর সোয়া মি কপিরাইট স্ট্রাইকর কারণে মিউট করেছু সাউন্ডহান। এরে পেছে, 3 মিনিট 13 সেকেন্ড। কিয়া বুললে, এপে মি হাবিরে রিকোয়েস্ট আহান করতৌ, তুমি যেবাকাও আমার কালচাররতা কররাই, ওপে যেমন ইউটিউবেত্ত রেডিমেড এলা, ওতা কিতা শেয়ার না করিও, ওতা শেয়ার করানির ফলে গিয়া, যেমন আজি মি হাবির লগে শেয়ার করানি নারলু আর কি। সাউন্ডর কারণে কপিরাইট স্ট্রাইক যেহান অইল, ওহানর কা বুলিয়া এহান হাবিয়ে সতর্ক হইবাং আগামীতে, মানে নেক্সটে এসারে না। কিন্তু পরেদে আমার ঠারলো যেহান করেছি, যেহেতু ওতা কপিরাইট স্ট্রাইক না হানতে, ওহানি হুনে পারতাঙাই গিরিগিথানি। হানতে এপে মেইন থিমহান আছিলতে, যেহানি কপিরাইট স্ট্রাইক যেহান অসে, ওহান কিন্তু তানু রেডিমেড মানে সাউন্ড আহানলো করেছিলাহান, যেহান আমি মহাভারতে শুনেছিলাম পরে ওহান। হানতে যেতা হোক, এপে আমি দেখতাঙাই আহির মুঙে হাবিয়ে মেসিয়া উপভোগ করি, যশোদায় দধি মন্থন করতে কৃষ্ণই কিসারে মাগের গা বা লুকেইয়া খার, ওহানর সিন ওহান এপে তুলিয়া ধরানি অসে। হানতে মি মোর কবিতা music world KMW চ্যানেলগর তরফেত্ত হাবিরে সাজারাং হেইচা করুরি। চ্যানেলগত যেগো যেগো নুয়া আয়া থারাই বা ভিডিও দেহরাই, পয়লাই লাইক আহান করিও, কমেন্ট করিও, লগে শেয়ার করতে না পাহুরিও, কারণ আমিতে কিন্তু পাথারকান্দি দেখি আমি তানুর লগে ফৌ নাও পারতাঙাই, কিন্তু আমার তো ভাগ্যহান হবা। এসারে আমার কাছাড় জিলার শিলচর মেহেরপুর লয়ার বাইপাসও আমারতা ওহানর থাংনার মানে ওহানরে মুঙে দিয়া আমি পিঠিত ইয়া চালসি, জবর আনন্দ উপভোগ করিয়া। হানতে মানে আমার তো ভাগ্য হবা এসারে আমি বাইপাসর মাঝে এসারে প্রত্যেকবার ফিরা রথর হবা যেমন মুহূর্ত আতিহান আমি উপভোগ করে পারিয়ার বুলে। সেই গিরিগিথানি এহান মানে যশোদাই মাই দধি মন্থন করিরি, কৃষ্ণ এবারও আইয়া যেমন মাগের গা, গোপাল কৃষ্ণ। বাকিহান দেহাও হারপেইতারাই, কিন্তু এহানর লগে যদি এলা তাল তানজা অইলইস, কতি হবা অইলইস। হানতে এমাটি হবানির সত্ত্বেও এমাটি রূপা খরচ করিও যে হাবির মুঙে আমি ওহান তুলিয়া ধরে নারলাং, ওহানর কা দুঃখিত। যাতে বারবার যেমন রিকোয়েস্টহান আগামীতে ওসাদে নাক বুলিয়া। বারো গিরিগিথানি, আরাক হাব্বিতই ডাঙর পৌ আহান। আমি আমার কৃষ্টি সংস্কৃতি হাবি আমার নিয়ম মতো তুলিয়া থসি। হানি হাব্বিতই গুরুত্বপূর্ণহান অসেতাই আমারতা মুঙেদে সেন্সাসহান আহের, যেহানাত আমারতা হাব্বিয়ে আকতাইয়া মাতানি লাগতই আমার জাতি বারো ঠারহান, মানে ভাষাহান, বিষ্ণুপ্রিয়া মণিপুরী। পরিষ্কার করে বানান উহান খুব করে চাদিও। গ্রিয়ার্সন গিরকে বিষ্ণুপ্রিয়া বুলতে বিষ্ণুপুরিয়া লেখে দিয়া আকতাই জিলা গেছে। হানতে আমি হাব্বিয়ে সতর্ক অইক, আগর আগই পাংলা করি, আমার জাতি বিষ্ণুপ্রিয়া মণিপুরী, ভাষাহান মানে ঠারহান বিষ্ণুপ্রিয়া মণিপুরী। এহান মাতিয়া আমি ভারতর লোকগণনাহানাত আমার জনসংখ্যা দেহুই ইয়ামপারা হাব্বির লগে শেয়ার করি বা ফোনে কোনো সময় টটরলেও আগর আগই এতা মাতি। ডাউন করো, সাব-ডিসিপি। 10 মিনিট। পূর্ব সিঙ্গারীর আমার শিল্পীরে উদযাপন কমিটির পক্ষত্ত হৃদয়পা থাকাত জানানি। ধন্যবাদ।